হ্যালো ছোট্ট সোনামণিরা, গ্রিন কালার, রেড কালার, ব্ল্যাক কালার, ব্রাউন কালার। আজকে আমরা শিখব সংখ্যা গণনা 1 to 50। গ্রিন কালার 1 1, 2 2, 3 3, red color 4 4, 5 5, 6 6, 7 7, black color 8 8, 9 9, 1 0 10, 1 0 10, brown color 1 1 11, 1 1 11, 1 2 12, 1 2 12, 1 3 13, 1 3 13, 1 4 14, 1 4 14, red color 1 5 15, 1 5 15, 1 6 16, 1 6 16, 1 7 17, 1 7 17, green color 1 8 18, 1 8 18, 1 9 19, 1 9 19, 2 0 20, 2 0 20, 2 1 21, 2 1 21, brown color 2 2 22, 2 2 22, 2 3 23, 2 4 24, 2 4 24, black color 2 5 25, 2 5 25, 2 6 26, 2 6 26, 2 7 27, 2 8 28, 2 8 28, 1 2 3 4 5 6 7 8 9 10 11 12 13 14 15 16 17 18 19 20 21 22 23 24 25 26 27 28